మీ ప్రొఫెషన్ ఏంటి, మీ ప్రొఫెషన్ ఏంటి అని గత ఒక 1 వీక్ నుంచి అయితే నాకైతే మెయిల్కి అయితే మెసేజ్ చేస్తున్నారు. కానీ ఒకప్పుడు ఏంటంటే కామెంట్లో పెట్టేవారు మీది ఏ వర్క్ చేస్తారు, ఏ వర్క్ అని. కానీ ఇప్పుడైతే డైరెక్ట్ మెయిల్కి అయితే పెట్టేస్తున్నారు ఫ్రెండ్స్. సో అందరి కోసం నేనైతే ఈరోజు చెప్పేస్తున్నాను. మా ప్రొఫెషన్ వచ్చేస్తే మేమైతే కార్పెంటర్ వర్క్ చేస్తాం. మాకు తనైతే మా నాన్నగారు తనైతే ప్రజెంట్ టర్నింగ్ చేస్తున్నారు అవి కోల్కి. ఫ్రెండ్స్ ఎంతమంది కార్పెంటర్స్ నాకైతే కామెంట్ బాక్స్లో కామెంట్ అయితే చేయండి. ఈ వుడ్ వర్క్ గురించి అయితే ఎంతమందికి తెలుసో తర్వాత కామెంట్ అయితే నాకు కూడా కామెంట్ చేయండి, మళ్ళీ మర్చిపోకండి. అందరికీ చెప్పొస్తున్నాను, మా ప్రొఫెషన్ వచ్చేసి మేమైతే కార్పెంటర్స్. మళ్ళీ చెప్తాను కదా, ఓకే హ్యాపీ కదా అందరికీనా. సో అదనమాట ఈరోజు టాపిక్. మర్చిపోకుండా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మరెన్నో మంచి మంచి వీడియోస్తో నేను మీ ముందుంటా. మీ బాబు DP ఆఫీషియల్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. జై హింద్.